ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމް ޢަލައިކުމް. ދޮންދޫނި ކޮންސަޓް އިޝްރާޤް 2022އަށް މަރުޙަބާ. މިއަހަރުވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެން ދާނެ އިންޝާﷲ. އަތީކް، ހައިކު އެބަޖެހޭ ވަރަށް އަވަހަށް ގެޔަށް ގޮސްލަން. އެ ކީއްކުރަން އަނެއްކާ؟ އެއީ މަންމަ އިންޑިއާއިން ގުޅާނެ އިރުކޮޅަކުން. މަންމަ މިއަދު ހެނދުނުވެސް މާލޭގައެއްނު ހުރީ. އަތީކް ދޯ، މިހާރު ދަތުރުފަތުރު ކުރުން ކުރިން ހެނެއް ނޫނެއްނު ދޯ؟ އާ، އެ ބުނާހެން. ތިވާހަކަ އެލްކޭޖީ އީ ކުލާހުގެ ކުދިންވެސް އެ ދައްކަނީ. މިފަހަރު އެލްކޭޖީ އީގެ ޑްރާމާ ދަތުރުފަތުރު ބައްލަވާލައްވާ. ޓެކްސީ، ޓެކްސީ، ޓެކްސީ. ކޮންތާކަށް ގެންގޮސްދޭންވީ؟ 1 ނަންބަރު ފާލަން ކާރިއަށް. ކޮއްކޮ ދަތުރަކަށްފަހު ދަތުރެއް ދޯ ތި ކޮށްލަނީ؟ ކޮން ރަށަކަށް ގޮސްލަން ތި އުޅެނީ؟ މިދަނީ މާވަށަށް ދާން. އެ އަޅުގަނޑުގެ އުފަން ރަށް. ޖަޒާކަﷲ ޚައިރަން. މީ ދޯ މާވަށު ލޯންޗަކީ؟ އާ، މީ މާވަށު ލޯންޗަކީ. ދަރިފުޅާ، ވަރަށް އަވަހަށް އާދެވިއްޖެ ދޯ؟ ލައްބަ. ދަރިފުޅާ، މަޖާތަ ތި ކުރި ދަތުރު؟ ލައްބަ. ކައްދާ، އަހަރެމެން ޒަމާނުގަ މިކަމެއް އެހާ ފަސޭހައެއް ނޫން ދޯ؟ އާ، ދަނާ، މިހާރު ހުރިހާ ކަމެއް ވެސް ނިކަން ފަސޭހައޭ. އަދި ދަތުރުފަތުރުގެ ކަންކަން އެންމެ ފަސޭހައީ. ލޯންޗަށް ނޫނީ ބޯޓަށް އެރީމަ ހުންނަ އެދާ ބޭނުންވާ ތަނަކަށް ދެވިފަ. ބޭބެ ކޮންކަމަކާ ތި ވިސްނަނީ؟ ކޮއްކޮމެންނަށް އިނގޭތަ؟ ބޭބެމެން ކުރީ ޒަމާނުގަ ދަތުރުފަތުރު ކުރީ މިހެނެއް ނޫން. ބޭބެ ތި ބުނަނީ ކޮންގޮތަކަށް އުނދަގޫވި ވާހަކަތަ؟ ރަންކޮޅާ ކޮއިފުޅާ އަޑުއަހާ މި ކިޔާދެނީ އޭރު ބޭބެމެންނަށް ކުރިމަތިލާން ޖެހުނު ހާލަތެއް. ދަރިފުޅާ، ހިނގާ ބައްޕައާއެކު ރުކާ ކުރުނބައެއް އަޅަން ދަމާ. ލައްބަ ބައްޕާ. ކިހިނެއްވީ ބައްޕާ؟ ދަރިފުޅާ، ބައްޕަގެ އަރިކައްޓަށް އެބަ ވަރަށް ތަދުވޭ. ހިނގާބަލަ ބައްޕަ ގޮވައިގެން ތައްޚާނުބެ ގާތަށް. ތައްޚާނުބޭ، ތައްޚާނުބޭ، ތައްޚާނުބޭ. ކޮއިފުޅާ ކިހިނެއްވީ؟ ހާދަ ބާރަކަށް ތި ގޮވަނީ. ބައްޕަ ރުކުން ވެއްޓުނީ. ކޮއިފުޅާ މިއޮތީ ބައްޕަޔަށް ނިކަން ބޮޑުވަރުވެފަ. ކޮއިފުޅު ޖެހޭނީ ކައިރި މިއޮއް ފަޅު ރަށަށް ގޮސް ދިވެހި ބޭސް ހަދަން ފަތްޕިލާވެލި ހިފައިގެން އަންނަން. ބައްޕަ ބައިންދާފަ އަވަހަށް ދޭ. ދާންވީ ބޮޑުބޭބެ ހޯދައިގެން، ކަނދުފަތި ހިފައިގެން، އިރުއޮއްސުމުގެ ކުރިން އާދެވޭތޯ ބަލަން. މިހާރު ނުފުރިއްޔާ ނޭނގެ އިރުއޮއްސެން ވާއިރަށްވެސް އާދެވޭނެ ކަމެއްވެސް. ކޮންމެއަކަސް ބޭބެ ކަނދުފައްޗެއް ހަދައިގެން ކައިރީގަ އޮތް ފަޅު ރަށަށް ދާން ކަނޑުމައްޗަށް އެރީ. މިއަދު މި ކަނދުފަތި ދުއްވަން މި ޖެހެނީ ވެސް ވަޔާ ދޭތެރެއަށް. އާ، މިއަދު ވައި މިހިރީ ރަށާ ވީ ކޮޅަށް ދޯ؟ މިހާ އޮއެވަރު ނެތިއްޔާ ރަށާ ދިމާލަށް ފޯރާނެ އިރެއްވެސް ނޭނގެ. ނޫނޭ، ގައިގަ ހުރި ބާރެއް ލާފަ ހިނގާ ފަލިޖަހަމާ. ދެން ވަރަށް ގިނައިރުވީ ފަހުން ކައިރީގަ އޮތް ފަޅު ރަށަށް އެރުނު. ދެން ފަތްޕިލާވެލި ހޯދައިގެން ރަށަށް އަންނަން މިސްރާބު ޖެހި. އެކަމަކު އެއީ މިހާރު ނަމަ އެއީ ގާތްގަނޑަކަށް 5 މިނެޓުގެ ދަތުރެއް. ބޭބެމެން އެހެންވީމަ ހާދަ ހާލެއްގައޭ ދޯ؟ ތި ދަތުރުފަތުރު ކޮށް އުޅުނީ. އާ ކޮއެފުޅާ، ކޮއްކޮމެންނަށް އިނގޭތަ؟ އޭގެ ފަހުން އެ ރިޔަލު ދޯނި. އެވެސް ހާލެއްގަ ދަތުރު ކުރަން ޖެހުނު އިރެއް. މާލެ ޑޮކްޓަރަށް ދައްކަން ދާން ކަނޑުމައްޗަށް ނުކުތީ ރިޔަލު ދޯންޏަކަށް. އޭރު ވީގޮތެއް އިނގޭތަ؟ އޭރު ބޭބެއާއެކު ބޭބެ ތިމާގެ ކުދިން އަދި ރަށު ކުދިންކޮޅެއްވެސް ހަމަ ޑޮކްޓަރަށް ދައްކަން ދާން އެ ދޯނީގަ ތިބި. ކަނޑު ގަދަކަމުން ދޯނި ކޮޅުކޮޅަށް ދިޔައީ އެނބުރެމުން އެނބުރެމުން. ގަނެފުރި ބިރުން ކަނޑު މަޑުވަންދެން ދޯނި ޖެހުނީ މަޑުކުރަން. ވަރަށް އިރު މަޑުކުރުމަށްފަހު ދަތުރު ފަށައިގެން މާލެ ދެވުނީ ހަފްތާއެއް ފަހުން. އޭރު ދޯނީގަ ތިބި ކުދި ބޮޑު އެންމެންގެ ހާލުވެސް ވަރަށް ދެރަ. ބަލިވެގެން މާލެއަށް ދާން ބޭނުންވި މީހުންގެ ހާލަތު އަދި މާ ދެރަ. އެ މަންޒަރު ކޮއްކޮމެންނަށް ހިތަށް ގެނެސްލަން ވެސް ނޭނގޭނެ. ބައްޕާ، ހާދަ ވަރަކަށް ބައްޕަ ހޯދަން ދުއްވައިފީމޭ. ބައްޕަ ހާދަ ވާހަކައަކަށް ތީނީ. ކޮބާ ދެންމެވެސް މި ދެއްކީ އަހަރެމެން ޒަމާނުގަ ދަތުރުފަތުރު ކުރަން އުނދަގޫ ވާހަކަ. މަގޭ ދެ އަންހެން ދަރިން އަހަރެން ހޯދަން ވެސް އެ އައީ ސައިކަލުގަ. އެ ޒަމާނުގަ އަންހެނެއް ފިރިހެނެއް ނޯންނާނެ. އެންމެން ވެސް އުޅެން ޖެހެނީ ހިނގާފަ ނޫނީ ދުވެފަ. ބައްޕާ، މިހާރު ދަތުރުފަތުރު ވަރަށްވެސް ތަރައްގީވެފައެއްނު މިއޮތީ. ސައިކަލް ދުއްވުން ހުއްޓާލާފަ އުޅެފަހޭ ކާކު ހިނގާފަ އުޅޭނީ ދެންވެސް. ހިނގާބަލަ އަވަހަށް ގެޔަށް ދާން. ބައްޕަ ހޯދަން އައިސް އެބައި މީހަކު. ކައްދަ މާ ބާރަށް ހިނގާފަ ތިދަނީ ކޮން ތާކަށް؟ އަހާ ހަރީ، އަހަރެން މިދަނީ ހޮޅުއަށިގެން ގޭދޮށަށް. ދެން ދީބަލަ ތި ކުންނާރު ކޮތަޅުން ކުންނާރެއް. ކުންނާރެއް ކާގެން ދެން ދެވޭނީ. އެކަމަކު ވާ ހަރީ، ދަތުރުފަތުރު ތަރައްގީވިޔަސް ހަރީމެން ނުވޭ ދޯ ތަރައްގީއެއް. ގައިމު އަދިވެސް ތިއުޅޭ ބައިސްކަލުގައެއްނު. ކޮންއިރަކު ސައިކަލު ދުއްވަން ފަށަނީ؟ ކައްދާ، ތިކަހަލަ ވާހަކަ މަގޭ ގާތުގަ ނުދައްކާ. ބައިސްކަލު ދުއްވީމަ ހާދަ ފައިދާއެއް ލިބޭ. އަހަރެންގެ ލޫޅާފަތިކަމުގެ ސިއްރަކީ ހަމަ މި ބައިސްކަލު. އާ، އަހަރެންނަކަށްވެސް ކަމަކު ނުދޭ މި ޒަމާނީ ދުވެލިތަކެއް. ހަރީ ތި ބުނާހެން އަހަރެންގެ ވެސް ރީތިކަމުގެ ސިއްރަކީ އަހަރެންގެ މި ދެފައި. އަވަހަށް ތަނަކަށް ދާން ނެތިއްޔާ މަޑުމަޑުން ހިނގާލާފަ ދާންވީ. ލަސްވަންޏާ ދުވެލާފަވެސް ހަމަ ދާންވީ. ކިހާ ކަސްރަތެއް ދޯ އަހަރުމެންނަށް މި ލިބެނީ؟ އާ، ދަތުރުފަތުރު އަދިވެސް ދާނީ މިއަށްވުރެ ތަރައްގީވަމުން. އަދި ނޭނގެއެއްނު ފަސް ފުރޮޅުލީ ބައިސްކަލުވެސް ނުއުފައްދާނެ ކަމެއް. އަދި ކޮބާ ކައްދާ، އެންމެ ފަހުން އަހަރެން ރަށަށް އައީވެސް މަތިންދާ ބޯޓުގައޭ. އާ، އޭ ދެން ދަނީ އިނގޭ.